އަދި ޢަރަފާތުގަ އަޅުގަނޑުމެން ތިބޭއިރު، އަޅުގަނޑުމެންނަށް މުޠައްވިފު ފަރާތުން މިވަނީ ވަރަށް ރަނގަޅު ޚިދުމަތްތަކެއް ދޭގޮތަށް ހަމަޖައްސާފަ. ޢަރަފާތުގަ އަޅުގަނޑުމެންނަށް ހުންނާނީ މިނާގަ ހުންނަ ވައްތަރުގެ ސޯފާ ބެޑެއް ނޫން. އެހެންނަމަވެސް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އޮށޯވެލައިގެން އޮންނެވޭ ކަހަލަ އާދައިގެ ގޮދަޑިއެއް އަދި އެއާއެއްކޮށް ގައިމަތީގަ އަޅާލާނެ އެއްޗެއްސެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ބޯދަށަށް ލާނެ ބާލީހެއްވެސް. ދެން މީގެ އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑު ޢަރަފާތާ މިނާގަ ތިބޭއިރު، އަޅުގަނޑުމެންނަކީ އެއްބަނޑުވެފައި އެކުވެރި ބައެއްކަން އަޅުގަނޑުމެން ފަރާތުން އެނގެން ދިޔުން. ކިތަންމެ ކައިރީގަ ޖެހިޖެހިގެން ތިބިކަމުގަ ވިޔަސް، އެއްވެސް މީހަކު އަނެކާ ދޭތެރޭގަ ހިތުގަ ނަފްރަތެއް ނުބާއްވާ. ހަމަ އިސްލާމް ދީނުގަ އޮންނަ ގޮތަށް، إنما المؤمنون إخوة. ހުރިހާ މުސްލިމުން މުއުމިނުންނަކީ އެއްބަނޑުވެފައި ބައެކޭ. އެހެންވެ އެ އުސޫލުން އަޅުގަނޑުމެން އެކަކު އަނެކާ ދޭތެރޭގަ ހިތުގަ އޮންނަ ލޯތްބާ ކުލުނު ބާއްވައިގެން އަޅުގަނޑުމެން އުޅެން ވާނެ. އަދި ޢަރަފާތަކީ މީ އެންމެ މާތް، ޙައްޖުގެ އެންމެ މާތް ދުވަސް، ޙައްޖު ދުވަސް. އާދެ، އެހެންވީމަ ޢަރަފާތުގަ ތިބޭ އިރު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހަނދާން ކުރަން ޖެހޭނެ ކަމަކީ، އަޅުގަނޑުމެންގެ މާޒީގެ ގޮސްފަވާ ކަންތައްތައް މަތިން ހަނދާންކޮށް، އެކަންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތައުބާވެ، އަދި އަޅުގަނޑުމެން އެތިބޭ ތިބުމުގަ ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ މަތިން ހަނދާން ނައްތާނުލާ ދުޢާކޮށް، އިސްތިޣްފާރުކޮށް، އެ ދުވަހުގެ ހުރިހާ ވަގުތުތަކެއް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވާނެ.